สวัสดีครับ อยู่กับผมตี๋เล็กสายมัน แล้วก็ตอนนี้ผมอยู่ที่ ยืนอยู่หน้าอู่ช่างเซียงแล้วครับ บริการทำสีเคาะปะผุหกล้อ 10 ล้อ เบอร์โทรศัพท์ติดต่อครับผม 091-127-7046 ราคาเป็นกันเองนี่ย้ำเลย มาถึงนี่เห็นถอยรถออกกัน ภาษาเขมรเขาเรียกระวืนระเวีย คันนี้ทำสีเสร็จแล้วครับ เมก้าสีแดง นี่เมื่อกี้เห็นเอาคันนี้เข้ามาครับ เตรียมตัวจะทำสีแล้ว สวัสดีครับ ตกใจหมดเลย นึกว่าจะเอารถไปส่งเขา เอาคันนี้มาทำ อันนั้นเป็นรถเก่าที่เขาเอามาทำใหม่ใช่ไหม ฮะ รถห้าง ห้างเขามาเป็นใหม่ ห่วย คือว่าจั่งซั่น คันนี้สีชมพูครับ ฟูโซ่คันนี้ เดือนนี้ได้เท่าไหร่แล้ว ฮะ เดือนนี้ได้กี่คันแล้ว จำได้ไหม แปดคัน 2 อาทิตย์ 2 อาทิตย์แปดคัน โอ้โห คันนี้ยาง 9 อันนี้ยาง 9 นี่ทำสีไหนเนี่ย ขาวมุก โอ้ ยาง 9 ใหญ่เหลือเกินครับ ไอ้ฟอนต์มันเยอะหลายคน ฮีโน่เมก้า อันนี้รถเทรลเลอร์ครับ เทรลเลอร์พี่หลง พี่หลงมิตซู ข้างหลังลงรูปแล้วครับ วาดรูปอะไรครับ โจ๊กเกอร์ โจ๊กเกอร์กำลังมาแรง เดือนนี้โจ๊กเกอร์ไปกี่ตัวแล้ว ตัวเดียว ส่วนมากเขาชอบลายไหนที่มันอยู่หลังดัมเนี่ย ที่พี่ทำออกไปบ่อยๆ เนี่ย ก็นารูโตะครับ นารูโตะ มันเป็นตัวยังไงนารูโตะเนี่ย อ๋อ เป็นหนังนินจา ต้องถามเด็กๆ เด็กๆ รู้ดี คันนี้เทรลเลอร์ครับ เป็นยังไงตา ฮ้อนบ่ ฝนบ่ตกจักมื้อเลยติ ตาห่วงไม่ได้เกี่ยวข้าวแล้ว มาเจอเมื่อไหร่ตาตากแดดตลอดเลย แผนกทำความสะอาดครับ คุณตา วันนี้มาเป็นลูกน้องช่างเซียง พิกัดครับ บ้านปากทางบ้านโคกสะอาด ตำบลอะไร ตำบลโคกสะอาด ตำบลเวียงสะอาดหรือเปล่า โอ้ หันมาด้านนี้ครับ รถเก่ามาทำใหม่เยอะเลย นี่เดก้า แบงค์บาส รุ่งเรืองทรัพย์ แบงค์บาส ตัวนี้ทำกระบะใหม่ เอามาทำสีใหม่ครับ รถสีส้มเนี่ย ติดเครนคันนี้เห็นตั้งนานแล้วนะ ตั้งแต่มาแรกๆ เลยครับ โอ้ หันมาด้านนี้ครับ เยอะเลย ฮีโน่ ฟูโซ่ ร็อกกี้ จอดเรียงกัน ชุดนี้ก็จะเป็นชุดรอทำสี งานช่างเซียง ฝีมือการันตี การันตีที่ฝีมือครับ ไม่งั้นรถไม่เยอะขนาดนี้ เนี่ย ร็อกกี้ แต่ละคันไม่รู้ทำสีไหนกันบ้าง คันนี้ฮีโน่เมก้า ตัวนี้หน้ายักษ์ครับ ต่อระแนงมาด้วย ตัวนี้ฮีโน่ โอ้โห รอทำสี อยู่จุดนี้เนี่ย หนึ่ง สอง สาม สี่ ห้า หก เจ็ดคันครับ เจ็ดคันอยู่จุดนี้ แปดกับคันนี้ เก้าคันนู้น โอ้โห นี่ครับถังสี ไม่รู้สีไหนเป็นสีไหนบ้าง ชุดนี้ก็จะเป็นอุปกรณ์ โอ้ สีชมพู เงาวับเลยคันนี้ อ้าว เจอช่างเซียงแล้ว สวัสดีครับ เป็นจังได๋ หมานบ่ หมาน เดือนนี้ได้กี่คันแล้วเดือนนี้ เดือนนี้บ่ แม่น 20 คันได้ 20 กว่าคันได้ โอ้โห นี่ฝีมือการันตีครับ เพราะว่าอาทิตย์ 2 อาทิตย์ 12 มื้อประมาณได้ 10 คันไหม รวมๆ ทั้งหมดทั้งรถใหม่รถเก่านี่บ่ แม่น แล้วก็ 2 อาทิตย์นี่คือเดือนหนึ่งมันสี่เนาะ อันนี้ก็บ่ทันได้รวมมันนั่น 12 อ่ะ อ๋อ 2 สัปดาห์นี้ แม่น 12 คันเข้าไปแล้ว 20 กว่าล่ะ 22 โอ้โห แล้วลูกมือครับ เยอะด้วยครับ งานเสร็จเร็วด้วย คันนี้เตรียมส่งมอบแล้วครับ เอามาเอารถบ่ป๋า ครับ คันนี้บ่ แม่น โอ้ ได้รถงามไปแล้วป๋า ก็ว่าเฮ็ดได้เร็วอยู่ก็ได้ดอก บ้านอยู่ไสป๋า อยู่พุ้นแล้ว เสรภูมิ เสรภูมิร้อยเอ็ด แม่น โอ้โห มาไกลเลยครับ ถืกใจบ่สีนี่ ถืกใจอยู่ คันบ่ถืกใจนี่เด้อ ด่าเลยนี่ ผู้คันคนละนอนนี่เลย เจ้ ด่าเสี่ยเป๊ปซี่ได้เลย คันนี้ครับจากเสรภูมิร้อยเอ็ด ป๋าบอกถูกใจมาก นี่ป้ายทะเบียนร้อยเอ็ด อันนี้เพิ่นเฮ็ดมาทางอื่น โอ้ หัวนี่เฮ็ดมาแต่ทางอื่น เพิ่นเฮ็ดลายบ่ได้ บัดนี้เพิ่นโป้มาเรียบร้อยเด้ เอามาให้เจ้าแก้บ่ มาให้ผม คือเขาเฮ็ดลายเขาเฮ็ดมาให้ผม ตัดลายพ่นสีใส่ให้ซื่อ กระบะเขาเลยเขาเฮ็ดมาเลย คือผมโป้เก็บได้เท่านั้นล่ะ เพราะว่าเขาเฮ็ดมาแต่ทางอื่น เขาบ่ลอกสีมาเลย อ๋อ สรุปแล้ว คันนี้เขาทำที่อื่นมาแล้ว มาให้ช่างเซียงแก้ไขครับ เอา นี่แก้ไขได้สุดยอดเลยนะนี่ แก้ไขใส่ลายใส่รูปคนก็ส่งมาที่ให้ มาทำลายมาทำอะไรอยู่นี่ แม่น 12,000 ราคา 12,000 ครับ งานแก้ไข ล่ม มันก็สิล่มบ่แฮง มันต้องถามเสี่ยตี๋ อิหยัง มันปีนจังใดเนี่ย เอาวิเคราะห์เบิ่งเนี่ย คันนี้นะ เนี่ย มันปีนหรือมันเบียดกัน เบิ่งลักษณะแล้วมันถูไปข้างหน้า คืออยู่ คันมันล่มมันก็ต้อง มื้อนี้มันก็สิ คันล่มมันสิบ่เป็นฮอยแบบนั้น แม่นอยู่ อันนี้มื้อเช้ามันก็สิไป คันนี้เหมือนรอยเกิดอุบัติเหตุมาครับ แต่คันนี้ส่งงานแล้วเรียบร้อย จากเสรภูมิร้อยเอ็ดเลยป๋า งานหลายบ่ป๋าทางบ้าน เขาเจ้าก็แก้กันอยู่ แต่ว่าเขาสิบ่ใคร่หนาปานใดหรอก อ๋อ ห่างๆ ได้ทำทุกวันเนาะ เออ ก็ได้มื้อได้ไปวัดก็ห่างๆ วัดเฮ็ดคือมื้อนั่นล่ะ อยู่บ้านมีรถจักคันครับ บ่ ก็สิบ่ 10 คันหรอก โอ้ อยู่บ้าน ของป๋าเองเลยบ่ บ่ เฮาอยู่เฮียนอยู่นี่ก็มีแมคโครตัวหนึ่งก็ สามคัน สามคันครับ บ่ซื้ออีกคันที่สี่คันที่ห้าติ ยังบ่ทันมีเงิน เข้างามบ่ทางบ้านป๋า เข้างามอยู่ แต่ว่ามันสิได้เกี่ยวคือบ่ได้เกี่ยวซั่นเด้ เจ้าว่าเหลียวเบิ่งแต่ฟ้า นี่ป๋าว่าเข้าผมงามบ่นี่ นี่นาผมนี่ อยู่นาก็ส่ำกัน นี่ผมมาเบิ่งนาเลย แวะมาให้เบิ่งสีเขา เจ้าว่าหญ้าหลายโพดนี่ ของเจ้าไปฮอดพู้นบ่พู้น ไปฮอดเสาไฟฟ้าที่สองนั่น โอ้ หนึ่ง สอง แล้วก็ยาวลงไปพู้นครับ 20 กว่าล้าน 30 ล้าน อันต่อไปนั่นฮอดส้นพู้นของลุง โอ้ ส้นหั่น อันนั้นก็ฮอดเฮียนหลังพู้น ครับ นั่นน่ะ เฮียนหลังขาวๆ นั่นน่ะ โอ้ เขาสิได้เงินหลายร้อยล้าน ก็ส่ำกันนี่ล่ะ เข้าอยู่หั่นก็ได้ เด้ แต่ว่าผิดน้ำมันบ่หลาย จะว่ามื้อนี้ติดเครื่องไว้สูบใส่อยู่มื้อนี้ แต่ว่านี่น้ำบ่มีตัวนี้ บ่มี บ่มีครับ ตายซื่อๆ บ้านนี้ อยู่ทางบ้านผมไปแล้วเลย โอ้ ไปทางพุ้นแล้วเลย บ่มีเลย ครับ โอ้ โอเคครับผม เราก็ได้เห็นกันแล้วว่า อู่ช่างเซียงเนี่ย ฝีมือไม่ธรรมดา งานเสร็จเร็วครับ สนใจก็ติดต่อเข้ามาได้ ตามเบอร์โทรนี้เลย 091 127 7046 ครับผม ราคาเป็นกันเอง โทรกันมา สอบถามกันมาครับ อยากจะทำสีเคาะปะผุหกล้อ 10 ล้อ รถเทรลเลอร์ ทำทุกอย่างครับ ช่างเซียง พิกัดก็ถนนเส้นพยัคฆภูมิพิสัยสตึก บริเวณปากทางบ้านบุตรโสม หรือว่าปากทางบ้านโคกสะอาดครับ บุตรโสมนี่ตำบลเมืองบัว โคกสะอาดนี่ตำบลเวียงสะอาด อำเภอพยัคฆภูมิพิสัย สารคามของเรานี่เองครับ ฝั่งนู้นจะเป็นฝั่งของชุมพลบุรี แปลกใจไหมครับ เจอกันใหม่ครับ ตี๋เล็กสายมัน สวัสดีครับ